మీరు ఇందాక చెప్పిన పాయింట్, సెకండ్ పాయింట్ నాకు అస్సలు దానికి ఇన్వాలిడ్ అనిపించింది. మీరు అర్థం చేసుకోగలనుకుంటున్నా, అది అసలు కరెక్ట్ రీజనింగ్ కాదు. ఇంకోటి, నేను ఎప్పుడు చూసినా మీరు ఒక గ్రూప్లో ఉండి కామెడీ చేసుకోవడం చూసా, కానీ ఇంట్లో పనులు ఎప్పుడు అంటే చేయడం నేను చూడలేదు, ఒకసారి చూశాను. ఇంకోటి ఏంటంటే నేను పిలిస్తే వస్తాను అన్నది కరెక్ట్ కాదు. ఒకసారి నన్ను మాట్లాడిస్తా. యా, ఇప్పుడు మీకు భాష టీం ఏదో ఇచ్చారు, మీరు తిన్నారు, నెక్స్ట్ ఏముంటుంది? క్లీనింగే కదా. సో అది మీరు యాంటిసిపేట్ చేయాలి. అంటే తెలుగులో ఏమంటారు? ఎదురు చూడాలి. మేమేం చేస్తున్నాం, మేము తిన్నాక అక్కడే నుంచి నాకు టీంతో సంబంధం లేకుండా మీకు ఏమన్నా క్లీనింగ్ కావాలంటే చెప్పండి, నేను ఉంటానంటాను. ప్రతిరోజు నైట్ 12-1 గంటల క్లీన్ చేస్తున్నాను. నాకు టీంతో సంబంధం లేదు, ఇల్లు క్లీన్గా ఉండాలని నేను అనుకున్నాను. టీమ్స్ ఉంటేనే చేస్తారు మీరు, ఇది మీ ఇల్లు కదా. సరే టీంలు ఓకే, పోనీ నీ టీం ప్రకారం ఎప్పుడైనా ఒక రోజు వచ్చి కరెక్ట్గా చేసావా? ఏం చేయాలి ఇప్పుడు? వచ్చి నీకు ఏ పని ఇచ్చారో ఆ పని. వస్తే 3 days అవుతుంది, అందులో 1.5 day, ఒక 2 days అనుకోండి. మనం ఒక రోజు ఇచ్చాను, నువ్వే అన్నావా? తర్వాత నుంచే కదా గ్రూప్, నిన్ననే కదా మనం డివైడ్ అయింది. నిన్నటి నుంచి నాకైతే నువ్వు పని చేసినట్టు కనిపించలే. ఎంటర్టైన్మెంట్ లో బిజీగా చాలా పని చేశాను, నాకైతే ఎక్కువ అలా ఎప్పుడు చూసినా ఎంటర్టైన్మెంట్ లో బిజీ. ఓకే, ఇర్రెస్పెక్టివ్ ఆఫ్ దట్ నీ కామెడీ నేను చాలా ఎంజాయ్ చేశాను. అదైతే అసలు నో డౌట్, నేను చాలా నవ్వుకున్నాను. ఇందాక కూడా చాలా నవ్వుకున్నాను, అంతా బాగుంది. అండ్ బట్ ఈ రెండో రీజన్ కూడా నువ్వు ఇప్పుడు వచ్చి నామినేట్ చేసిన రీజనింగ్ అది. నాకు కొత్త రీజన్ లేదు, అది నువ్వు నాకు కొత్త రీజన్ ఇచ్చావు ఇవాళ. నేనేదో వాడికి మంచి చెప్పడానికి ట్రై చేస్తుంటే నీ గురించి బ్యాడ్ చెప్తున్నాను, నువ్వు నన్ను నామినేట్ చేయడం అంతకంటే రీజన్ కూడా ఉండదు. ఏమో కాదు, నీకు స్ట్రాంగ్ రీజన్ ఉండాలి. అన్నతో మాట్లాడమ్మా. నువ్వు నన్ను నామినేట్ చేసినప్పుడు నా గురించి మాట్లాడు, ఆయన నామినేట్ చేస్తే ఆయనతో మాట్లాడుకో. చాలా చూసారు, మీరు మొత్తం ఇక్కడే ఉన్నారు కదా లోపల. అది ఎటకారం తగ్గించుకుంటే మంచిది. నాకు అలాగే ఉంటుంది, మీరు ఎటకారం తగ్గించుకుంటే నేను తగ్గించుకుంటా. బిగ్ బాస్ నా సెకండ్ నామినేషన్ ఇస్ ఆరోహి. మన బంధం పొద్దుగానే మాట్లాడుకుంటాం, పొద్దుగానే సోఫాలో మాట్లాడుకుంటాం కదా అర్జున్. చెప్తా. గ్రూప్ లో మేబీ ఒక 90% మెంబర్స్ తోటి నేను ఇంటరాక్ట్ అవ్వగలిగా ఉన్న టైంలో. నేను తక్కువ ఇంటరాక్ట్ అయింది కొంచెం మీతోటి, కొంచెం ఫైమాతోనే. నాకు ఛాన్స్ దొరకలా. ఫైమా అయితే షీఈ్ ఆల్వేస్ బిజీ, నాకు చెప్పేశాను. సెకండ్ది మీతో కొంచెం టైం తక్కువ దొరికిన 2 ఇన్స్టెన్సెస్లోనూ మీరు అన్న మాటలు కొంచెం 1-2 నాకు అంటే ఎక్కువ హర్ట్ అవ్వాలా, బట్ నచ్చలేదు అది. ఫస్ట్ ఏమో ఇక్కడ కూర్చున్నప్పుడు ఏదో అన్నారు, మీరు అసలు నాకు దొరకట్లేదు, యూఆర్ ఆల్వేస్ బిజీ విత్ సంబడి అన్నట్టుగా మాట్లాడారు. అంటే అది నేను తీసుకోలేకపోయా, అరే ఏంటి ఇలా ఉంది ఈవిడ అని. అలా అనకుండా ఇప్పుడు సూర్యతో నేను ఎక్కువ టైం స్పెండ్ చేయలేకపోయా. అది మీ ఇద్దరు తీసుకోండి. సూర్యతో అంటే సూర్య పాపం కుకింగ్ లో బిజీ ఉన్నాడు, ఎప్పుడైనా వెళ్ళి హెల్ప్ చేయగలిగా, కానీ పర్సనల్గా ఇంటరాక్ట్ అవ్వలేకపోయా. అయితే సూర్య నన్ను ఒకసారి పిలిచి అన్న కూర్చో మాట్లాడుకుందాం అని చెప్పి వీ హ్యాడ్ అ వెరీ గుడ్ డిస్కషన్. అలాంటివి జరిగాయి, బట్ మనం అలా చేయలేకపోయాము. సెకండ్ ఇక్కడ కూడా మధ్యాహ్నం కూర్చున్నప్పుడు మీ చూపులో చాలా అర్థాలు ఉన్నాయి, బోల్డ్ని ఎత్తుక్కోవచ్చు అనేది అన్నారు. అది నేను తీసుకోలేకపోయాను. లోపల నా చీపురు కట్ట కాకుండా ఇంకేదైనా పెద్ద చీపురు కట్టిస్తే నేను దాన్ని వాడతాను. చాలా దేనికి వాడతాను? సరే, నన్ను నేను కొట్టుకొని వాడతాను. ఆ మాట నన్ను ఇచ్చేసారు, ఆ మాట అన్నాను చూసిందా నేను. అది ఎట్లా ఓకే, నా పద అంటే స్లాంగ్, అది కొంచెం కఠినంగా అనిపించింది. ఇలాంటి మాట ఎందుకన్నా కాదప్పా. ఇగో ఇప్పుడు ఇది వర్డ్ గురించి, సరే నిజమే, నేను యాక్సెప్ట్ చేస్తాను. సరే నీకు హర్ట్ అయింది కాబట్టి ఇప్పుడు నేను దాన్ని ఏదో బల్లగుద్దు, ఇప్పుడు నేను కరెక్టే అని చెప్పాను, కానీ సారీ, నువ్వు హర్ట్ అయితే మాత్రం. ఐ వుడెంట్ సే ఇట్స్ స్ట్రాంగ్ రీజన్, బట్ ఏంటంటే నాకున్న ఈ 2.5 days లో దొరికిన రీజన్ అంతే, అంతకుమించి ఏం లేదు. అంటే మిగతా వాళ్ళందరితో నాకు ఐ హ్యావ్ గుడ్ రిలేషన్స్. మీతో ఇంకా డెవలప్ అవ్వాలా. ఐ హోప్ అంటే వేరే విధంగా చెప్పుంటే బాగుండేది. అది నాకు ఏదో అంటే వేరే మీనింగ్ ఏదో వచ్చింది నాకు అక్కడ. అన్నదైతే ఏం లేదు, ఆడికెళ్ళి పోతాను కదా నేను, ఇదే కదా అన్నది. అంటే అమ్మో వీడు హీరో, వీడు మాకు ఎక్కడ దొరుకుతాడు అన్నట్టుగా మాట్లాడారు మీరు. తిని హీరో, తిని మాకు ఎక్కడ దొరుకుతాడు అన్నట్టుగా డైలాగ్ చేశారు. అట్లనే వేసాడు. ఇప్పుడు వాసన
ఎంట్రీ కూడా ఉంది పక్కన. అరే అంటే అదే చాలా చూసి సరేలే ఏదో ప్రేమగా 4 మాటలు మాట్లాడతావేమో అదే అంటే అది ఐ డోంట్ నో, అంటే మనకి ఇంకా మనకి అంత ర్యాపో లేదు కదా, అలా మాట నేసినప్పుడు నాకు అర్థమైంది పాయింట్. జస్ట్ అంతే, ఎందుకు ఆర్గ్యూ చేస్తలేదు, నీ కోసం చెప్తాను, వీళ్ళందరి కోసం కాదు. శ్రీహాన్ తోటి వచ్చేసింది కనెక్షన్, రేవంత్ గారితో వచ్చింది, వసుతో కూడా వచ్చేసింది కనెక్షన్, కానీ మరి అర్జున్ దొరకలేదు, ఇక దొరికితే కొద్దిగా మాట్లాడాలి అని బాండింగ్ కోసమే అన్నా నేను కూడా. అయితే ఐఎమ్ రియల్లీ వెరీ సారీ, అట్లనే అంతే, ఐఎమ్ సారీ నిజంగా. ఇంకా పొద్దున మాట్లాడినా ఆ విషయం పొద్దున ఈ రోజు నుంచి మనకి స్టార్టెడ్ టాకింగ్, ఇవాళ నుంచి. అదే ఏదో నా చూపునే ఊపో నువ్వు అట్లా ఇట్లా కాదు, ఇలా రొమాంటిక్ గా చూస్తాను అర్థం కాదు, కోపంగా చూస్తాను అర్థం కాదు, అసలు ఎట్లా చూస్తాను అర్థం కాదు. నార్మల్ గా చూస్తే ఏదైనా ముచ్చట చెప్తే నేను చెప్తా, ఏదైనా ముచ్చట అందరు ఇవ్వ ముచ్చట చెప్తాం కదా, ఏదైనా అడుగుతాం కదా, కదా అసలు ఆడకూర్చున్నప్పుడు కూడా నేను కాంటాక్ట్ ఇవ్వకూడదు అంటారు అంతే కదా. ఓకే అట్లా కాదు, అరే కామెడీ కాదు, నిజం చెప్తాను. నాకు చూపులకు అర్థం లేదు, మళ్ళీ అందులో బూతులు వస్తాయి, అట్లా కాదు నేను అన్న అట్లా కూడా అన్న వెంటనే అర్థం అదే అన్నారు మీరు, ఈ చూపులో బోల్డెన్ బూతులు ఎత్తుకుపోతానంటే అన్నారు. అర్థాలన్న బూతులు అన్న కొరత చేస్తాను అర్థం. నీ చూపులా 100 అర్థాలు ఎత్తుకోవచ్చు, నేను ఇంత బలిదానికి నామినేట్ అయ్యాను నేను అనుకోలేదు. సరే నీ చూపులు 100 అర్థాలు ఎత్తుకోవచ్చు అంటే నా మీద ప్రేమనా, లేకపోతే నా మీద కోపమా, నా మీద ఉన్న అర్జున్ అర్జున్ గిల్లు దమ్ము నుండి ఒక నిమిషం మేమిద్దరం మాట్లాడుకుంటా అంటే అయితే కాదు, ఆయన ఒక చూపు చూస్తాడు అబ్బా, ఏం చెప్పినా కూడా ఎట్లా అంటే ఇట్లా చూస్తాడు అంతే, చూస్తా ఉంటాడు, మళ్ళీ చూస్తాడు తిరిగాడు, ఆయన షేర్ చేస్తాడు ఒక 4-5 సెకండ్లు. అది దాన్ని ఐ కాంటాక్ట్ అంటారు. నాతో ఎవరన్నా మాట్లాడేటప్పుడు నేను చూస్తూ మాట్లాడతా, చూసి మాట్లాడండి. దానికి అర్థం నేను ఆడ కూడా ఒకసారి ఊ అనొచ్చు అని అంటే అనడే, ఇప్పుడు ఊ అనొచ్చు అనడే, నేను అడిగాను ఊ అని అంటే పలుకుతుంది అట్లా అంటే నేను ఎత్తున ఆలోచిస్తున్నట్టున్నా అటు వెళ్ళిపోయినా కదా అని అడుగు. అందుకని వాళ్ళు ఏం అర్థాలు ఎత్తుకోవాలో నాకు అర్థం అయితే లేదు, అందుకని 100 అర్థాలు అన్నా. ఇక పోయింది సరే కానీ రేపటికి